아무것도 없었던 세계에 여신이 나타나 9종족을 만들었고, 여신은 종족마다 고유한 능력을 부여해주며 그들이 평화롭게 살아가길 바라고 있었습니다. 하지만 이 땅에 태어난 이들은 능력으로 서열을 나누며 서로를 평가하기 시작했고, 가장 능력이 낮았던 인간족은 다른 종족에게 멸시받으며 살아가고 있었죠. 그리고 이번 행의 주인공이자 인간족 남자아이였던 라이트는 가족을 먹여 살리기 위해 모험가의 길을 선택했고, 세상의 차가움을 몸으로 느껴나가기 시작했습니다. 新規登録の方ですか？はい。では F 級ですね。何かギフトはありますか？どのような？無限ガチャです。無限ガチャ。ガチャを回して出てきたカードをリリース。折れたフォーク、腐ったリンゴ、カビたパン。いつもはこんなんじゃなくて、やっぱり F 級から始めましょう。 F급인 라이트는 육체노동 정도의 일밖에 받을 수 없었고, 처음은 다 그런 법이라 생각하며 오늘 하루 열심히 일을 하고 집으로 돌아가고 있었습니다. いってな、どこに目つけて歩いてんだ。なんだこれ。洗濯代にもらっとくぞ。返してください。それがないと宿代が。 인간족이었던 그는 다른 종족에게 차별을 받으며 족같은 세상이라 울부짖고 있었는데, 누군가 그에게 다가왔죠. 大丈夫？ありがとうございます。おいおい、なんだエルフだよ。 그들은 종족의 차별을 없애기 위해 종족마다 한 명씩 모아서 파티를 모으고 있다 설명했고, 인간족이었던 그를 파티원으로 받아주려는 모양이었습니다. 라이트는 처음 느껴보는 따스함에 그들과 함께하기로 했고, 오늘은 던전의 중층부를 공략하고 있었죠. 大丈夫か。まったく世話が焼ける。前へ出過ぎよライト。すいません。ここは世界最大最強のダンジョン奈落。弱っちいあんたなんて一撃即死よ。もうほら傷を見せて。いつもお優しいことでライトには。 라이트는 자신에게 언제나 상냥한 그들을 의심하지 않고 있었고, 어느덧 던전의 중층에 도착했습니다. 그리고 갑자기 변해버리는 그들. ライト、お前をパーティーから追放する。理由は何ですか？もう必要ないからに決まってるだろうが。そんなこともわからないのかね。本当に頭が悪いから嫌になるわ。何のためにそんなこと。お前のギフトのせいだ。ギフト？無限ガチャですか？上層部は奇妙なギフトを持つお前をマスターかと疑ったのだ。 그들은 라이트의 무한가차 스킬이 어쩌면 엄청난 것일지도 모른다고 생각했기 때문에 파티에 넣었던 것이었고, 그의 스킬이 쓰레기라 판단되자 그들은 상층부 녀석들의 말대로 파멸의 씨앗이 될지도 모르는 라이트를 이곳에서 없애버리려 하고 있었습니다. 楽しい旅の時間だぜ。まあ逃がすつもりはないけどね。僕は生きたい。全員トラップか。逃がすなガルー。라이트는 믿었던 녀석들에게 배신당한 분함을 참을 수 없었고, 언젠가 녀석들에게 복수를 하겠다고 다짐하며 다시 일어나보려고 하는데, 그가 전이된 곳은 다름 아닌 던전의 심층부였고, 복수는커녕 이곳에서 살아나가는 것조차 어려워 보였습니다. 레벨 1000. 그는 죽기 살기로 자신이 쓰레기 능력이라 생각했었던 무언가차를 돌려대기 시작했고, 기적이 일어났죠.我が主君に牙を向けるなど、たとえ子犬とて容赦しません。 我がメイド道とは主君のために生き、主君のために尽くし、主君のために死ぬことと見つけたり、我が主君ライト様に絶対の忠誠を誓います。私はレベル9999探求者メイドのメイと申します。ライト様のギフト、無限ガチャから排出されたスーパーウルトラレアカードです。 그리고 3년 뒤
私たち運を全部使い切ったかも。ご当主様かっこいい。足の指を쿵쾅쿵쾅した。 사실 라이토의 무한가지 스킬은 마력 농도가 높은 곳이 아니라면 제대로 된 카드를 뽑을 수 없었고 던전의 심층 부인 이곳에서만 제대로 사용할 수 있었는데요. 그는 복수를 위해 이곳에서 자신만의 백성과 군대를 만들어 나가기 시작했었고 이미 신에 가까운 스테이터스와 레벨을 가지고 있었지만 모든 것을 게을리하지 않으며 칼을 갈고 있었죠. 勘弁しろよ。鉄血鉄皮の俺様だからいいけど、他の奴なら一発であの世行きだぜ。手加減しないって言ったじゃないか。だいぶ体のさばき方も様になってきたな。ジャック・ニーのおかげだよ。奈落ですらお前の相手をできる奴は少ないんだから、地上にはほとんどいないだろう。ほとんどな。 그리고 라이트는 드디어 자신이 소환한 녀석들을 데리고 복수를 시작하려는 모양입니다. そろそろ本題に入りたいんだ。そうだそうだ、離れなさい青雪さん。体がこわばる。ヘルハウンドを目にするとあの時の記憶が。訓練犬のくせにあたいの前でご主人様に不敬を働くと素直に死ねると思うなよ。やはりこの死はダンジョンだけではなく地上にいるもの含めて全て絶滅すべきですわ。ゼン、主に不快な思いをさせる。それだけで地獄すら生ぬるい。存在不可の理由、即刻抹消すべき。我ら49が全力で相手してやる。3人とももうやめてあげて。僕はもう大丈夫だから。ご主人様が言うなら、ライト神様のお言葉が全てに優先されますわ。にゃあ。ごめんね、怖がらせて。冗談でも許可すれば本当に絶滅させるだろうな。それでライト神様、お話とは？メイから連絡が入ったから準備を整えてほしい。獲物が釣れたって。 검둥이가 찾았다고 하는 먹이라고 했던 것은 3년 전에 가장 먼저 라이트를 공격했었던 가르라는 늑대였었고 놈은 그때 했던 일로 지금 잘 먹고 잘 사는 모양입니다. 転移後のライトが発見されてないのは気になるが、あそこで生きていられるわけねえしな。お楽しみのところ失礼します。そちらの方は元種族の集いメンバーのガルー様でしょうか。ヒューマンが気安く話しかけるんじゃねえ。まあ待て、俺様がガルーだ。何か用か。私はメイ、ライト様に絶対の忠誠を誓うメイドです。私は長い間主であるライト様の行方を探しています。ライトが主？こいつなんか知ってるのか。実はライト様は去る高貴な血筋の方なのです。高貴な血筋？あいつの口からそんな話は一度も聞いたことがねえ。だがもしこいつの言うことが本当なら金の匂いがするぜ。それで俺に何の用だ。お願いします。私をライト様の行方が確認された最後の場所へ連れて行ってください。ちゃんと無傷で案内してやるよ。そしてその綺麗な顔を、たまらねえ体を、ライトと同じ場所でぐちゃぐちゃになぶりをかしてやる。ここでライト様が。ああ、モンスターの不意打ちを受けてライトは負傷。運悪く罠の転移トラップに引っかかってそのまま。ライト様。こんな暗く汚れた場所で暴八どもに裏切られなぶり者にされるとは。私がもっと早くおそばにいることができたなら、矢傷を負い蹴り上げられ血にまみれることなど決してなかったのに。残機に耐えません。こいつなぜ知ってる。私が忠誠を尽くすのはライト様のみ。我がメイド道を侮辱するなら今ここで自身の腹渡の色が何色か確認させますよ。相手はヒューマンのメスだぞ。犯して楽しんで売り払うだけの獲物だろ。なのになんだこの尋常じゃねえ威圧感は。生きてやがったのかライト。久しぶり。
3年前の復讐を果たしに来たよ。ふざけるな。ヒューマンなんぞ力も弱けりゃ魔力も低いそれレベルのゴミカスだろうが。よく見ろ俺様のレベルが。そうかその余裕ぶった面絶望に変えてやる。いいだよマジフェンリとっておきの切り札レベル500のフェンリルだ。すげえこんな奥の手があったのか。見せてあげるよ本物ってやつを。リリースレベル9000ウルトラレアカード真珠始祖フェンリル。始祖フェンリルあの打剣を殺せ。見せてあげるよ。これが今の僕のレベルだ。 라이트는 지금 자신의 능력이라면 그가 말했던 상층부를 조질 수 있냐고 물어보게 되는데 今の僕たちで地上の国々に戦争を仕掛けたら勝てると思う。ご自慢の直感力ではどう？ 녀석은 라이트가 아무리 강하다고 하더라도 전 세계를 적으로 돌리는 것은 불가능하다 했고 라이트는 자기 혼자만 힘이 아니라 자신이 키워온 군대까지 사용하면 어떠냐고 물어보기 위해 그를 자신의 성으로 데려오는데 みんな表を上げてステータスを表示して。これが3年間で揃えた僕の力だ。この戦力で地上の国々を相手に僕は勝利できるかい？俺たちがこの化け物を生み出したんだ。破滅だ。こいつは破滅の主だ。 녀석이 절망하는 모습에서 라이트는 자신의 승리를 확신했고 드디어 자신이 그토록 기다리고 있었던 복수를 위해 지상으로 진군하기 시작합니다. 父ちゃん母ちゃんエルス兄ちゃん夢。 라이트는 3년 만에 자신의 가족이 살았던 마을로 가봤지만 그곳은 이미 폐허가 되어 있었고 아직 가족들이 죽지 않았을지도 모른다는 희망을 가지고 가족을 찾기 위해 전쟁의 준비보다 우선 가족에 대한 정보 수집을 먼저 하려는 모양입니다. ライト様ダガスではまず何を？エムムよ主の呼び名に気をつけるんだぞ。地上では僕はライトではなくダークだからね。 라이트는 어디에 자신의 복수 대상이 있을지 몰랐기 때문에 라이트가 아닌 다크라는 이름으로 무언가를 해보려고 했었고 다른 종족들의 무역이 활발하며 던전을 중심으로 했던 모험가 마을에서 다시 시작하고 있었죠. ありえません。ダーク様が F 級など。最初はみんな F 級なんだよ。決まりなの。ダーク様は規格外全てを超越する存在。 A 級 S 級超ド S 級を用意しなさい。 그건 변태 아닌가? 監視も盗聴も他のマジックアイテムによる仕掛けもないね。二人とも楽にして。ライト様地上で冒険者として行動する意味は理解しております。ですがいくらライト様がお強いとはいえ事故が起こる可能性はゼロではありません。ご自身が手を下されなくとも奈落でご命令をいただければ。ネムムは僕から復讐を取り上げるつもりなのかい？いえ決してそのようなことは。申し訳ございません。出過ぎたまねをどうかお許しを。 라이트는 다시 몸가가 되어 가족에 대한 단서를 찾는다고 하더라도 복수심이 사라진 것은 아니었고 오히려 그들이 자신이 살던 땅을 이 모양으로 만들어놨을지도 모른다며 더욱 칼을 갈고 있었죠. 그리고 다음 날 그들은 이 마을 중심에 있었던 던전을 공략해보기로 하는데 入り口までもう少しだな。この体制って本当に必要？当然です。ダーク様の背後は自分が守ってみせます。ダーク様やれやれ割り込みとはな。相当鍛えている。どうする？お兄ちゃん注意するけどさ、もしドラゴニュート種だったりしたら。そこのフードの人割り込みはやめましょうね。奥様が誰か分かっているのか？
わかるわけないでしょ。フードで顔を隠しているのに。それにもし高名なお方ならなおのこと恥ずかしい真似は慎んだ方がいいですよ。主の言う通りだ。それで知ってたら怖いな。迷惑だろ。さっさと後ろに行け。その程度のこともわからないほど低能なのか。落ち着いてください。ここで騒ぎを起こすのは得策ではありませんよ。それにこんなところでそれを使うのは。 그렇게 그들은 작은 다툼이 있었지만 무사히 던전으로 들어갔는데 조금 전 라이트에게 말발로 털렸던 노란 엘프 새끼는 이번 에피소드의 메인 빌런인 것 같습니다. クソゲ僕様を誰だと思っている。僕様はエルフ女王国最強の白の騎士団に最年少で入団を許された天才。勇者で英雄のマスターの血を引くエルフ種のカイト様だぞ。ゴミみたいな虫キラ連中にバカにされたんだぞ。マスターの血を引くこの僕様が。それもこれもこのレベルのせいだ。悲観する数値ではありません。エルフ種の上限レベルは十分超えてますよ。ふざけるな。英雄であり勇者の僕様が1500程度で成長限界を迎えるはずがないんだ。そうだ、レベルアップさえすれば僕をバカにしてた奴らも。 노뚜기 새끼는 누가 봐도 레벨업을 위해 수단과 방법을 가리지 않고 있었던 모양이었고 나름 위험한 일도 저지르며 이곳에 도달한 모습이네요. 같은 시각 라이트는 모험 전날부터 엄청난 성과를 올리고 있었고 오늘은 적당히 하고 돌아가자며 출구로 향하고 있었는데 낮에 봤었던 학교 파티가 그의 눈에 들어왔습니다. 少年3人が前衛、魔術師の少女が後方援護といったところか。相手はゴブリン。1対1ならまず負けはしないだろう。 그들은 아직 초보였기 때문에 숲속에 숨어 있었던 작은 몬스터는 발견하지 못했었고 자신의 족밥 시절이 떠오른 라이토는 직접 도와주며 그들에게 모험의 기초를 알려주려 했습니다. ダーク様。何が来るんだ。お兄ちゃん。そんなバカな。あれはオーサイスマンティス。逃げられるということはあいつは僕らがいただいてもいいですか。良い機会だ。若人たちに剣と盾の使い方を教えて信ぜよう。盾で守り、剣で攻撃する。間違ってはいないが正しくもないぞ。例えばタイミングを合わせてカウンターを加えれば盾も攻撃に使える。戦いとは創意工夫だ。すごい。おっちゃんただの目立ちたがり屋じゃなかったん。次は僕の番だね。リリースファイヤーアロー。今度は完全制御してるからね。弾いても矢は消えないよ。30分を同時に制御。ファイヤーウォール。タクティクスクラスの映像破棄まで。もしかしてあなた方は名のある冒険者様なのでは。ランクアップってことは B 級 A 級まさか S 級ですか。いえ駆け出しの F 級です。はあ、ありがとうございます。ダーク様今日もこんな大量に。すぐに換金のご用意。もしかしてあいつらが2週間前にフォーサイスマンティスを倒したって噂の黒の道化師か。だからダーク様はド S 級だと言ったでしょ。おいあれって間違いない。フォーサイスマンティスを倒したっていう噂だ。 이곳에서도 인간족은 다른 종족들에게 차별을 받고 있었기 때문에 사람들은 그들이 자신들의 희망이 되어주길 바라고 있었고 본인은 아니었지만 라이트는 인간족을 차별받는 종족에서 해방시켜주고 싶어졌습니다. 主あれは。お久しぶりです。 라이트는 자신을 존경한다는 소녀에게 무언가 작은 선물을 해주고 싶었고 꽤나 레어한 아이템을 그녀에게 줘버렸죠. 綺麗。5階層は人が少なくていいね。この雪もいい目隠しになりますね。そうだね。人目につくとまずいからな。お前が言うな。それじゃあイエティ狩りは任せるね。了解した。お任せください。お帰りなさいませ、ライト様。それで復讐計画の進捗は。あと少しで全ての準備が完了いたしますわ。さすがエリーだね。
これなら帰ってこなくてもよかったかな。ありがたきお言葉。待ち遠しいね。サーシャがどんな絶望の顔を見せてくれるのか今からとても楽しみだよ。 같은 시각 다른 계층의 인간족 파티는 휴식을 취하며 체력을 회복시키고 있었는데 なあギルバート、そろそろ二人を起こして交代を。まったく虫けらの分際で僕様を待たせるとか不敬じゃないか。仲間が足毛にされて黙ってるなんていくら虫けらとはいえ情けないにも程があるぞ。なんとか言え。相手はエルフ氏、一人では対処不可能。なんとかこの件を冒険者ギルドに報告する。すまいギルバート。逃げるのか腰抜けが。逃げ切って必ずギルバートたちを足毛にした罪を償わせてやる。困りますよカイトさ何がだ。ん。生け捕りをお願いしたのに生きてるのはこいつだけじゃないですか。 그들은 노뚜기의 레벨업을 위해 인간족을 사냥해 생체 실험을 하려고 했었고 던전에서 인간족이 사냥당하고 있다는 소문은 금세 퍼져나가기 시작했죠. ダーク様のランクアップを希望します。そう言われましても特例で F 級から D 級への2階級特進を認めたばかりですよ。何かもう一つ大きな功績を挙げていただければ。功績ですか。冒険者殺し。確かにこれならランクアップのための功績には十分だな。何か来る。라이트는 그녀에게 무슨 일이 있었는지 알아보기 위해 그녀의 기억을 엿보기로 했고 그녀의 기억 속에서 저번에 새치기로 다툼이 있었던 노뚜기 모습이 보였습니다. 冒険者殺し。ああ、そうだ。今のところ犠牲になっているのはヒューマンだけだ。俺たちは行くぞ。お前たちも早くここを離れた方がいい。他に事情を知らない奴に会ったら教えてやってくれ。どうかしたんですか。日も暮れたのにこんなところで何かトラブルでも。実は冒険者が殺される事件が起きているみたいです。危険なのであなたたちもダンジョンを出た方がいいと思います。もう少し隠蔽に力を入れるべきでしたね。まさかこれほど早く対応してくるなんて予想外だ。まさか今夜最後に踏み潰される虫けらがお前らってことだ。冒険者殺し。逃げろミア。俺っちたちが時間を稼ぐぜ。時間を稼ぐ。この僕様相手に身の程知らずの虫けらが。ミアちゃんだって早く逃げろ。うっとうしいんだよ。ちょっとカイトさん、殺したら実験材料にならないじゃないですか。うるさいな。虫けらの分際で無駄に抗うやつはぶち殺すと言っただろ。さすがに殺しすぎです。まだ一匹残ってるだろう。それよりもこいつでちょっと楽しまないか。楽しむ？黙ってるだろ。あ？お好きにどうぞ。当方はそういう欲はないので。来ないで。はて、なぜ怯える？将来の英雄で勇者の僕様が使ってやるって言ってるんだぞ。エルフ種の男に抱かれることは名誉の最たるものじゃないか。自ら喜び懇願するべきだろう。ミア。あ？盾は防御に、剣は攻撃に。タイミングを合わせてカウンターを加えれば盾も攻撃に使える。まだ死ぬわけにはいかない。みんなが繋いでくれた命伝えるんだ。あの人に、ダークさんに。主よ。 라이트는 말 그대로 꼭지가 돌아버렸고 순식간에 그가 있는 곳으로 달려갔습니다.
お前はこの前のお前たちが追っていた少女は僕が保護している。安心しろ。ギルドには報告などしない。英雄、勇者、ただのクズが笑わせてくれる。はあ。お前たちは僕の獲物だ。ギルドに差し出したりはしない。みんなが受けた苦しみ以上の生きていたくないくらいの苦痛を与えてやる。そしてライトの名において約束する。お前たちは僕がこの手で殺す。 라이트는 압도적인 힘으로 노뚜기 새끼의 배돼지를 터뜨려 주었는데 녀석이 하는 말은 그냥 지나칠 수 없었습니다. 過去のマスターが天から授けられし聖剣グランディウスを持つ僕様だぞ。何？え？今マスターと言ったのか？知っているのかマスターを。知っているも何も僕様はマスターの血を引く子孫サブマスターだからな。ネムム、ゴールド、はい。む。予定変更だ。こいつらを奈落に連れて行く。持ってる情報すべて頭から引きずり出す。了解した。いかがですか？東方の研究結果。 놈은 인간적으로 만든 키메라로 그들에게 덤볐지만 레벨이 수천이었던 그들에게는 상대가 되지 않았고 どうしたのですか？なぜ再生しない？ありえない。そんなバカな。 아이야 バカはお前だ。 자신을 영웅이라 칭했던 노뚜기 새끼도 말렙 앞에서는 아무것도 할 수 없었죠. なるほど。刀身に複数の魔術効果が付与されているのか。面白いけどただの大道芸だね。大道芸だと。逃げ回るだけの小前の分際で一撃でも当たればぶち殺せるのに。そうなんだ。じゃあやってみれば。調子に乗るなよクソ小前。バカが。終わりね。このようだな。グランディウス。お前にはまだ聞きたいことがあるからね。殺すのは自ら死を望むほどの苦痛を味わわせたその後だ。ごめんなさい。ここにはモンスターがいるのでお二人は奈落で葬らせていただきます。リリース転移。ここは先ほどまでダガスのダンジョンにいたはず。奈落の最下層だよ。奈落。なぜそんなところに？自分たちの家だからよ。いえ、世界最大最悪のダンジョンだぞ。 라이트는 정보 수집을 위해 그들의 고문은 따까렸던 메이드들에게 맡겨두었고 이번 일의 보상으로 저번과 마찬가지로 두 등급이나 랭크가 올라갔으며 마스터에 대한 단서를 가지고 조금 더 자유로워진 행동을 하게 되면 다음 타깃으로 자신을 처음 거둬준 노란 엘프년을 지목했죠. 本当にミカエル様にお見せしたかったです。無様に逃げ出すライトの足を矢で貫いた時のあの顔。私も見たかったですよ。 노뚜기는 라이트를 담근 공적으로 행복하게 잘 살고 있었으며 그녀의 일상을 파괴할 것을 생각하니 랄보가 떠오르는 라이트. ようやく会えるよ。ガルーはとても喜んでくれたけど君は僕の前でどんな絶望的な顔で命乞いをしてくれるのかな。ねえサーシャ。 그렇게 라이트는 자신을 담궜던 녀석들을 하나씩 조져나가며 그들에게 명령을 내렸던 상층불안 녀석들에게 조금씩 다가가게 되는데 과연 그는 자신이 그동안 모아온 전력으로 자신을 나락으로 빠뜨렸던 녀석들에게 모두 복수하며 모든 원한을 풀고 실종된 가족을 찾아낼 수 있을까요? 지금까지 믿었던 동료들에게 어쩌고 저쩌고였습니다. 시청해주셔서 감사합니다. 리리ース SS レア亡者の宴。